ބަނދަރު އޮތީ ތޮއްޖެހިފަ. މިހާރަކަށް ވަރަށް އިވޭ ވާހަކައެއް ދޯ މީ. އެކަމް ދުވަހަކުވެސް ވިސްނާލިންތަ އެއީ ކީއްވެ ބާވައޭ؟ މިހާރު މި ވާގޮތަކީ ބަނދަރުގެ ހިދުމަތް ފެށިގެން އައިއިރު، ފުރަތަމަ މި ހޭންޑަލް ކުރަނީ 500 700 ދެމެދުގެ ޓީއީޔޫ. އެކަމް މިހާރުގެ ޑިމާންޑާއެކު މިހާރު ހޭންޑަލް މި ކުރަނީ 2200 ވުރެން ގިނަ ޓީއީޔޫ. ކުރިން އާއްމު ގޮތެއްގަ ބަނދަރަށް އަންނަ ބޯޓުތަކުން މި ބާލަނީ 100 500 ދެމެދުގެ ޓީއީޔޫ. މިހާރު އަންނަ ބޯޓު ފަހަރު ބޮޑުވުމުގެ ސަބަބުން ކޮންމެ ބޯޓަކުން ވެސް ގާތްގަނޑަކަށް 1000ށްވުރެން ގިނަ ޓީއީޔޫ ބާލާ. ޖާގައިގެ ދަތިކަމުގެ ސަބަބުން މަސައްކަތްތަކަށް ދަތިވެ، ނަމަވެސް ޝެޑިއުލްއާ އެއްގޮތަށް ޑިލޭ ނުވެ މުދާތައް ކްލިއަރކޮށްދިނުމުގަ އެމްޕީއެލްގެ ހީވާގި މުވައްޒަފުން ދަނީ މެދުކެނޑުމެއްނެތި 24 ގަޑިއިރު ހިދުމަތް ދެމުން. އެހެންކަމުން މިވަގުތު މަސައްކަތްތައް ކުރިއަށްދަނީ އަސްލު ކެޕޭސިޓީއަށް ވުރެ މާ ބޮޑުތަނުން ބޮޑަށް. ޖާގައިގެ ދަތިކަމުގެ ސަބަބުން މަސައްކަތްތައް ނިމުމަށް ލަސްތަކެއް ކުރިމަތިވޭ. އެހެންނަމަވެސް މިކަމުގެ ހައްލަކީ ކޮބާ؟ މިކަމުގެ ހައްލަކީ ތިލަފުށި ބަނދަރު.